ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากค่าวโฮงเฮียนตี้เปิ้นเขียนมาเมื่อ 300-400 ปี๋มาแล้วนะครับ หันก่อ อันต้นๆ แล้วมันเป๋นค่าวอันธรรมะนะครับ วัดเล่ากั๋นในวัดในวานะครับ แล้วก็เปิ้นก็คัดลอกมาแต่ละตี้ละตี้นะ หื้อมันเป๋นอันค่าวจาวบ้านนะครับ โฮงเฮียนจาวบ้าน เอาคัดลอกมาลงปั๊บสานะครับ มันมีสาม ตี้เกยหันมาเนี่ยมีสามฉบับนะครับ ก็คือฉบับของลำปางนะครับ ตี้นึ่งนะครับ หันก่อ อันละฉบับของเจียงใหม่ตี้นึ่ง แล้วก็ตี้ปะเมื่อลูนนี่ก็ฉบับ 2468 แถมตี้นึ่งนะ เปิ้นแถมฉบับนึ่งนะ หันก่อ ก็เอาอ่านไปอ่านมามันหมดไปแล้ว 11 บทมันหมดไปแล้ว แล้วก็หันก่อ มันบ่มีแล้ว มันมีเต้าอั้น ก็เลยเอาของลำปางมาเล่ากั๋นต่อนะครับ วันนี้เอามาดูของลำปางนะครับ ครับ ต๋อนก่อนก็มาเถิงนี่นะครับ หันก่อ ลูกเต้าเข้าไปจวนจั่วป๊อบนะครับ หันก่อ ก็อันกุมารน้อยเปิ้นก็เข้ามาหา งาน อันแม่เฒ่า แม่พระชนนีเปิ้นก็ปาไปแล้ว แล้วจักจวนไปหาอันพญาปลานะครับ เอาแล้ว อันปะกั๋นเรียบร้อยแล้ว นี่แหละอันตี้ปาแม่มา เอาละ เอาละ ละ วันนี้เฮามาเล่ากั๋นต่อนะครับ หันก่อ เฮามาออกกั๋นต่อ ครับ เล่า พญาปลา หันก่อ เล่าหื้อลุงฟัง ยังลุงฟังอยู่นะ เล่าหื้อลุงฟัง อย่าได้นิ่งงดต๋าม นิ่งงดต๋าม ต๋าม ต๋ามเรื่องถ้อยกำมี เจ้าหน่อน้อย กุมารน้อยนะครับ ตอบถ้อยวาจี ว่ากิริอุญญาณสองเท่า อันกิรินี่ โหนอากะเน โหนอากะไน โหนอากะไน อากะเน อากะไนนะ อากะเน อากะไน อากะเนนั่นแหละ เปิ้นอู้เป๋นอากะไน เหมือนกั๋นนะ เอาละ ต่อไป โหนอากะไน ดอยดงมืดเศร้า แขวงปลา ตี้นี้นะครับ ต๋ามอินตา บอกแน่นกล่าวจี้นะครับ ว่าเป๋นลูกเจ้าป่า อันนี้มันปาละ ปาลานะ ปาลา อันมันตกไปนะครับ หันก่อ มันมีตี้เขียนละ ปาลา หรือว่าเปิ้นเขียนแล้วก็ถ่ายมาผิดก็บ่ฮู้ ปาลานะครับ เมื่อพระ เมื่อพระละโฮงนี่อ่านเป๋นตั๋วพระนะครับ เมื่อพระสูตรป๊นนะครับ พระสูตรป๊น เปิ้นเอาลูกหมา เปลี่ยนอัตตะมา ยังตั๋วข้าเจ้า เอาละ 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 เอาตอด เอาตอด ตะวาลานะ ตะวาลานะครับ พระอินทร์ นี่พระอินทร์นะครับ พระอินทร์ อันนี้ตั๋วอิ นั่นตั๋วนะ หันก่อ พระอินทร์นะ พระอินทร์ พระอินทร์จอมเงานะครับ มาฮับ มาฮับเอาไปเลี้ยงไว้นะครับ มาเลี้ยงไว้ เอาหิน ตั๋วตะละโฮงอ่านเป๋นตั๋วทะนะครับ เอาหินแถง เอาหินแถงนั่นก็คือ เอาหินทะแหลงนะครับ เป๋นยนต์หื้อใจ๊ เมื่อ เมื่ออยู่ห้อง เมื่ออยู่ห้องป๋ายบน เล่าแต่เก๊า เมื่อตกต๋าจ๋น ตุ๊กข์ทาลน มารดาแม่เจ้า นะครับ ต๋ามเปิ้นเล่ามา เปิ้นเล่ามาก็คือพระอินทร์เล่าหื้อฟังน่ะ แต่ แต่เก๊า เบื้อง บ่ใจ้เบื้อง เบี้ยง แต่เก๊าเบี้ยงเบ้า บ่ใจ้เบื้องเบ้านะครับ เบี้ยงเบ้า แต่เก๊าเบี้ยงเบ้า หื้อพญาฟังตี้จ๊าน มันบ่สั้นนะครับ มันน่าจะเป๋นสั้นนะ ตี้สั้นนะครับ เอาสั้นก็ได้ จั้นก็ได้นะครับ พญาฟังตี้จ๊าน จ๊านหรือสั้นก็ได้ หรือจักมีเหมือนอินตาว่านั้น หรือจุล้อเล่น ว่าต๋า ข้า นะครับ ข้า ข้าเจ้าบ่ฮู้ ข้าเจ้าบ่ฮู้ เพราะ หันก่อ อัน ไอ้ปะละโฮง เปิ้นก็อ่านเป๋นพอนะครับ เอาตั๋วพอ ตั๋วพะ เขียนก็พอนะ เต้ากั๋นนะ เพราะ มันบ่ต้องลั่นลิ้น มันเพราะ หันก่อ อย่างใดก็ถึงเพราะ เพราะเป๋นเด็ก เด็ก เด็กมา เด็กขา เด็กขา พญาอินตา เล่าปั๋นว่าอั้นนะครับ ส่วนวิมาลา วิมาลาเตวี ก็อยู่สวนหั้นเต้า เต้าตุ๊กวัน เดี๋ยวนี้ เมื่อจักไปเอา ต๋อนตี้ไปเอา แม่เฒ่าบ่มลี้ อันแม่พระชนนีน่ะ ปู๊นน่ะ เลิกเดิกอยู่อัน เขาใส่สินจ้าง เขาใส่สินจ้าง 6,000 6,000 กั๋นได้มา กั๋นได้มา มา กั๋นได้มาแล้ว คำเขาบ่ปั๋น ซ้ำปากั๋นฟัน หื้อต๋ายมิ่งคว่ำ กำบ่ล้างต๋าย กำบ่ล้างต๋าย ตี้ดินเถื่อนถ้ำ พระ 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 พระอินทร์ พระอินตาเนี่ย พระอินตานะครับ พระอินตาลงโผดไว้ เมื่อไปฟักฟัน ยักษ์เกิดเก๊าไม้นะครับ ยักษ์เกิดเก๊าไม้ ต๋อนก่อนนั่นแหละ ครั้งก่อนน่ะ ต้นตาลใต้หิมเมือง หก หก หกลูกฮัก หกลูกฮักก็หกกุมารนั่นแหละ ก็เอาคำเหลือง 6,000 เมือง มาขอข้าเจ้า ขออย่าเล่า ขออย่าเล่าใผ ว่าฟันยักษ์ จ้างบ่หื้อบ่เล่าใผ อัน บ่หื้อฟันยักษ์น่ะ ตัวเองก็สวมใส่เลย หกกุมารน่ะ ว่าเป๋นคนฆ่ายักษ์ เฒ่า หื้อ ยักษ์เฒ่านะ ยักษ์เฒ่า หื้อว่าองค์เฮา เจื้องท้าย หื้อว่าองค์เฮาก็หกองค์นั่นแหละ ข้าเจ้า เป๋นคนฆ่าน่ะ ข้าเจ้าฮับคำ 6,000 เมือ ข้าเจ้าก็หกคำเมือไหว้นะครับ ก็บ่เล่าหื้อ เล่าหื้อ เล่าหื้อใผฟัง ส่วนป้อข้านี้ เอาแล้ว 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 จักเป๋นสัจจัง ต๋ายหรือยัง บ่ฮู้ บ่ฮู้แน่แจ้ง โอ้ โธ่ พญาปลา โอ้ อะหยังวะ พญาปลา น้ำ น้ำหยัง น้ำ พญาปลา เอาละ น้ำ น้ำ พญาปลา น้ำลา น้ำ น้ำ น้ำลาย น้ำลาย ใค่แห้ง โอ้โห เป๋น โอ้ มันยางเนิบๆ แล้วนะ ปากหนัง โอ้ อะไรวะ โอ้ มันโดนเต็มเปาเลยเว้ย มีจักขุแดง ทั้งย้อย โอ้โห เอาละเว้ย กูฮะ กึ๊ดฮอดหน หนตวาย หนนี่ก็ถือว่าเป๋นโหนตะละนั่นแหละ หน หน หนน่ะ มัน เปิ้นก็หน เขียนหนเนี่ย หมอดูนั่นนะ หนเนี่ยนะ ก็มา หนหน้าหนหลัง อันเนี้ย หนหมอดู เปิ้นก็เขียนเนี่ย กึ๊ดฮอดหนตวาย ตวายนี่ก็ ตั๊กตวายน่ะ แม่นมันบ่น้อย ว่าเป๋น ว่าเป๋นหน่อเจ้า เอาแล้ว นึกได้แล้ว พญาปลานึกได้ หน่อเจ้าโปธา โปธา กูก็ถ้อยฮ้าย กูมันเหมือนถ้อยฮ้าย หน้าวัดหัว บ่มีผญา หื้ออี่ปลา หกองค์หลอกได้ จ่มกึ๊ดกิ๋นแหนงตั๋วเก่าแล้วเนาะ ก็เพราะหูเบากิ๋น กิ๋นหยัง กิ๋นข้าวเลี้ยงใบ้ แมงเลี้ยงใบ้ เลี้ยงแมงใบ้น่ะ จึงฮู้ในเดี๋ยวนี้ โอ้ ก้ามาฮู้บ่าเดี่ยวเนี่ย กันพระมารดาบ่มากล่าวจี๊ โอ้ ถ้าบ่มีพระมารดามาเนี่ย อันตี้ผาสาทนี่ ฟังตัน ฟังตันก็เถิงฮู้เรื่องนะ ฟังตัน เถิงฮู้เรื่องนะ เถิงแม่มาเนี่ย โอ้ เอาละเว้ย ส่วนเจ้าลูกฮัก ส่วนเจ้าลูกฮักก็กำมันน้อยน่ะ ตี้ไหนจักหัน เอ้า ถ้ามาอั้นเถิงบ่ได้หันนั้นนะ ลูกฮักกูละเว้ย ด้วยหน่อโปธัน บ่หื้อปอกเต้า บ่หื้อปิ๊กละเว้ย บ่หื้อปิ๊กละ เอาแล้ว เอาแล้ว ในรัตติยา ในคืนนั้นน่ะ หื้อนอน เอาแล้ว หื้อนอน เอาแล้ว หื้อนอนน่ะ นอนในวังนั่นแหละ หื้อนอนกับเจ้านะ กับเจ้า พระมารดา หื้อนอนห้องกับอันพระมารดา หื้อนอนกับหออันปราสาท อันของพระมารดานะ ตี้นั้นนะครับ หื้อนอนกับพระมารดาตี้นั้น บทนี้กำเป๋นหลายลืบจ๊าน บทนี้มันยังว่ามัน โอ้ มันยังมีเรื่องราวทำนักอยู่ ก้อยปิ๊กปอกตั้ง บทลูน ก่อนแลนายเฮย ก็จบบทอันตี้ 13 กับว่า 14 13 นะครับ จบบทนี้ก่อน เราจะไปต่อบทหน้า บทตี้ 14 นะครับ อันบทนี้จบไปก่อน เอาไปดูอันตี้แป๋ไปก่อนนะครับ ตี้อันแป๋ไว้นะครับ แหม เป๋นภาษาปริวรรตแบบตี้สาม ต๋ามสำเนียงของไตยวนเจียงใหม่นะครับ หันก่อ ไตยวนนี่มันมีเก๊าเหง้ามันปู๊น ไตยวนเจียงแสนปู๊นนะครับ หันก่อ หันก่อ กว่าจะมาเป๋นไตยวนเจียงใหม่กับรุ่นอันพญาเม็งราย มังรายเปิ้นเอามาสร้างเมืองอันกุมกาม เวียงกุมกามเจียงใหม่นะครับ ละลวดอยู่หั้น โอ้ อย่างนั้น อย่างน้อยๆ เปิ้นเอามา 40,000 50,000 คนนะครับ มันก็เลยมาแพร่หลายกั๋นอยู่ อันนั้นน่ะ อันไตยวนนะครับ หันก่อ โดยพื้นฐานเจียงใหม่นี่มันเป๋นไตลัวะนะครับ ไตลัวะอันขุนหลวงลังกะมันนะ เออ หันก่อ ไตลัวะนี่ก็คืออันไตละโว ไตละวา ละโวนะครับ ไต ไอ้พวกลพบุรีปะ เออ มันคนพื้นเมืองทั่วไปสมัยนั้น เป๋นคนละโว คนมอญนะครับ มอญก็อยู่ลำปูนเนี่ย หันก่อ ก็อันพญามังรายมันมาตี๋ลำปูนเนี่ย มาสร้างเมืองเจียงใหม่ หันก่อ มาสร้างเมืองเจียงใหม่ ก็เอาไตยวนเนี่ยมาโตย มาก็พลไตเจียงแสนน่ะ เป๋นพลเมืองไตยวนน่ะ หันก่อ เออ ก็มา เอามารุ่นแรกนะครับ หันก่อ อันรุ่นหลังนี่ก็คืออันรุ่นสมัยอัน ร.1 สมัย ร.1 ร.อันน่ะ เปิ้นอันฮบไอ้นั่นแล้วเปิ้นก็เอาอัน เอาไตยวนเจียงแสนเนี่ยไปหลายหมื่น เออ เอาไปเลาะไปปู๊นนะ หันก่อ เอาไปติ๊กๆ เอาปั๊บลงมันก็หยาดยายไปปู๊นละ ลำปางแป้น่านเนี่ย พวกก็หยาดยายไปจุด จุดไปแล้วก็หันก่อ ปู๊นมันจะไปอยู่หมู่ใหญ่ก็อยู่ตี้ปู๊นนะครับ อันสี่คิ้วนะครับ สี่คิ้ว สี่คิ้วเสร็จแล้วก็เลยไปเสาไห้สระบุรี หันก่อ มา สี่คิ้วนี่มันอยู่โคราชนะครับ หันก่อ มันก็ติดกั๋นนั่นน่ะ สี่คิ้วแล้วก็ลงไปกับอันสระบุรี หันก่อ สระบุรีเสาไห้แล้วก็ปู๊นเลยไปปู๊น หันก่อ หันก่อ เลยไปอันคูบัวราชบุรีวะ หมดไปอยู่ปู๊น หันก่อ บางส่วนก็ปู๊นไปแถวอันหยังบ่ เพชรบุรีบ่ เอาละ เอาละ เอาแค่นั้นละ กลุ่มใหญ่มันเป๋นอยู่อี้นะ หันก่อ อันนี้คือไตยวนนะครับ อันสมัยไตยวนอันรุ่นหลังนี่เปิ้นก็ฮักษาอันกำไอ้ล้านนาหมู่นี้ไว้อยู่นะครับ เออ บ่เจื้อก็ลองไปฟังนะครับ หันก่อ เอาละ เฮามาเล่าค่าวเลย อู้ไปเรื่องไตยวนเมินละ เสียงไตยวนน่ะเหมือนต๋ามตี้ผมอู้ อู้ เนี่ย เออ เสียง ก็คืออันเปิ้นจะออกเป๋นเสียงอันโทเมืองแล้วก็ ฮือ เจ้า มันบ่ใจ้เจ้านะครับ หันก่อ บ่ใจ้ฮือนะครับ ฮือภาษาไทยมา แต่อันเนี้ย ฮือกับเจ้าเนี่ย ฮือเจ้าเนี่ย อันไตลื้อ ไตลื้อกับไตยองเปิ้น เหล้านี่ก็เป๋นเหล้านะครับ ฮือนี่ก็เป๋นฮือนะครับ เหล้าฮือ ลุงเนี่ยเสียงสามัญน่ะ ลุงนะก็ลุงฟัง ลุงฟังอ่ะ เปิ้นไปขึ้นไปข้างบน มันเสียงสามัญนะ หันก่อ อันนี้มันเป๋นยังไง เหล้าฮือ ลุงฟัง เอาละ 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 อันนี้เป๋นไตยวน เอาไตยวน เหล้าฮือลุงฟัง เออ อย่าได้นิ่งงด ต๋ามเรื่องถ้อยกำมี โอ้โห ฮู้ว่าอันกุมารน้อยไปพลไปเอาแม่เฒ่ามา เออ แม่เฒ่าเปิ้นบอกเขาละ เจ้าหนอน้อย ตอบถ้อยวาจี ว่ากิริ อุ่นยานสองเฒ่า หนอากะไน ดอยดงมืดเศร้า แขวงปะลาตี้นี้ ต๋ามพระอินตา บอกแน่นกล่าวจี๊ ว่าเป๋นลูกเจ้าปะลา เมื่อพระสูตรป๊น เปิ้นเอาลูกมา เปลี่ยนอาตมา ยังตั๋วข้าเจ้า เอาตอดตะวาลา พระอินทร์จอมเงา มาฮับเอาไปเลี้ยงไว้ เอาหินถะแหลงเป๋นยนต์หื้อใจ๊ เมื่ออยู่ห้องปายบน เล่าแต่เก๊า เมื่อตกต๋าจ๋น ตุ๊กข์ทาเลิน มาดาแม่เจ้า ต๋ามเปิ้นเล่ามา แต่เก๊าเบื้องเงาเบื้องเบา หื้อพญาฟังตี้สัน หรือจักมีเหมือนอินตาว่านั้น หรือจุล้อเล่นว่าตา ข้าเจ้าบ่ฮู้ เพราะเป๋นเด็กขาง พระอินตาเล่าปันว่าอั้น ส่วนวิมาลาก็อยู่ส่วนหั้น เต้าตุ๊กวันเดี๋ยวนี้ เมื่อจักไปเอาแม่เฒ่าบ่มลี้ เขาใส่สินจ้าง 6,000 กั๋นได้มาแล้ว คำเขาบ่ปาน ซ้ำปากั๋นฟัน หื้อต๋ายมิ่งคว่ำ กำบ่ลางต๋าย ตี้ดินเถื่อนถ้ำ พระอินตาลงโผดไว้ เมื่อไปฟักฟัน ยักษ์เกิดเก๊าไม้ ต้นตาลใต้เมือง หกลูกหัก ก็เอาคำเหลือง 6,000 เมือง มาขอข้าเจ้า ขออย่าเล่าใผว่าฟันยักษ์เฒ่า ว่าองค์เฮาเจื้องไทย ข้าเจ้าฮับกำฮับคำ 6,000 เมือไว้ ก็บ่เล่าหื้อใผฟัง ส่วนป้อข้านี้ จักเป๋นสัจจัง ต๋ายหรือยัง บ่ฮู้แน่แจ้ง พญาปาลา น้ำลายไข้แห้ง มีจักขุแดงถังย้อย กึ๊ดฮอดโหนตวย แม่นมันบ่น้อย ว่าเป๋นหน่อเจ้าโปธา กูก็ถอยหาย บ่มีพญา หื้ออี่ปาลาหกองค์หลอกได้ ก็เพราะหูเบา กิ๋นข้าวเลี้ยงใบ้ จึงฮู้น้อยเดี๋ยวนี้ กันพระมาดาบ่มากล่าวจี๊ ตี้ปราสาทนี้ฟังต้าน ส่วนเจ้าลูกฮัก ตี้ไหนจักหัน ด้วยหน่อโปธาน บ่หื้อปอกเต้า ในรัตติยา หื้อนอนกับเจ้า พระมาดาตี้นั้น บทนิกรรมเป๋นลายหลืบจั๊น ก้อยปิ๊กปอกตั้งบทลูน ก่อนแลนายเฮย ครับ เป๋นอันว่า ลาปะกะโห ต้นสายปลายเหตุแล้วเอาแล้วนะ มันเป๋นเรื่องราว มันจะเป๋นอย่างใดบ่ฮู้นะครับ ครับ เฮาไปต่อกั๋นต๋อนหน้านะครับ ต๋อนนี้มันจบไปแล้วนะครับ บทนี้นะครับ หันก่อ บทหน้าก็จะเริ่มต้นใหม่นะครับ วันนี้เอาแค่นี้ก่อนนะครับ